އެހެންވީމަ އަޅުމެން ހަމަ މިހާ ހިސާބުން އަޅުމެން މި ބަލާލަނީ އަޅުމެންގެ މި ކުރިން ފާހަގަކުރި މެދުއިރުމަތީގަ މި ހިނގަމުންދާ ހަމަނުޖެހުމާ ގުޅިގެން އަޅުމެން ފަހުގެ ހަބަރުތައް ހުރިގޮތް އަޅުމެން ބަލާލުމަށްޓަކައި އަޅުމެންނާއެކުގަ އަޅުމެންގެ ސްޓޫޑިއޯއަށް ބައިވެރިވެވަޑައިގަންނަވަނީ މެހެމާނެއް ގޮތުގަ ސައިފް އަސްގަރް. ސައިފް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު. ދެން ހަމަ އަޅުމެންގެ ހަމަ އާއްމު ހުރިހާ ބޭފުޅުން ވެސް ހުރިހާ ގައުމުތަކުން ވެސް މިވަގުތު ހަމަ ނޭވާ ހިފަހައްޓާލައިގެން އެންމެ ގާތުން ބަލަމުންދާ އެއްކަމަކީ މެދުއިރުމަތީގަ މިހާރު މި ހިނގަމުން މިދާ ހަމަނުޖެހުން. އެހެންނޫންތޯ؟ ދެން މިކަންކަމާ ބެހޭ މައުލޫމާތުތައް އަޅުމެންގެ ބެލުންތެރިންނަށް ހިއްސާކޮށްލުމަށްޓަކައި ފުރަތަމަ ސުވާލަކީ ހިނަމާ ހިނގަދެއްތޯ؟ ދެން އެންމެ ފުރަތަމަ ވެސް އަހާލެވޭނީ ދެން މިގަޑީގަ އަހާލެވޭނީ ރޭގެ ހާލަތަކީ ކޮބާތޯ، ކިހިނެއްތޯ ރޭގެ ކަންކަން ހިނގާ ގޮސް މިއަދު؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މި ރެޔަކީ ދެން ވަރަށް އާދަޔާ ހިލާފު ރެއެއް ގޮތަށް ފާހަގަކުރަނީ. އެއީ ވަރަށް ވަރުގަދަޔަށް އީރާނުގެ އެކި ސިޓީތަކަށް މި ބޮން އަޅާފަ މިވަނީ. ދެން އެންމެ ވަރުގަދަޔަށް ބޮން އަޅާފަ ވަނީ އިސްފަހާނަށް. ދެން އިސްފަހާނަކީ ބޮޑަށް ބެލެވޭ ގޮތުގައި އީރާނުގެ ނިއުކްލިއަރ ޕްރޮގްރާމްގެ މަސައްކަތްތަކާ މިކާ ޓެކްނޮލޮޖީގެ ބައިވަރު ސިނާއަތްތައް ހިންގާ ރަށް. އެންމެ މައި ރަށަކީ އިސްފަހާން ވީމަ، އިސްފަހާނަށް ބޮޑަށް ބޮން އަޅާފަ. ދެން ވަރަށް ބޮޑެތި ގޮވުންތަކެއް މި ގޮވާފަ ވަނީ. ބޮޑެތި އަލިފާންގަނޑުތައް އަރާ މަންޒަރު އެބަ ފެނޭ ބައެއް ވީޑިއޯތަކުން. ދެން އެމެރިކާގެ ރައީސް ޓްރަމްޕް ވެސް އެބަވޭ އެންމެ ވަރުގަދަ އަލިފާންގަނޑު އަރާ ވީޑިއޯ ޓްވީޓް ވެސް ކުރައްވާ. އެހެންވީމަ، ދެން އޭގެ އިތުރަށް ވެރިރަށް ތެހެރާނަށް ވެސް ހަމަ ވަރަށް ވަރުގަދަ ހަމަލާތަކެއް، ބައެއް ސަރަހައްދުތަކުން މިހާރުވެސް ކަރަންޓު ކެނޑިފަ އޮތީ. ބޮޑަށް އިރުމަތީ ފަޅި، ތެހެރާންގެ އިރުމަތީ ފަޅި. ދެން ތެހެރާނާ އިސްފަހާންގެ އިތުރަށް އީރާންގެ ހަމަ ހުރިހާ ސިޓީތަކަށް ވެސް ރޭގަ ހަމަ ބޮން އަޅާފަ ވަނީ. ބޮޑަށް ބެލެވޭ ގޮތުގަ ދެން އެމީހުން ކޮންމެސް ކަމެއް ނިންމަން، ވީހާވެސް ބޮޑަށް އީރާނަށް ގެއްލުން، އެމީހުންނަށް ދެވުނު އެންމެ ބޮޑު ގެއްލުމެއް ދޭ ކަހަލަ ގޮތަކަށް މުހައްލިލުން ވެސް ފާހަގަކުރޭ. ހަމަ ރެޔަކީ އާދަޔާ ހިލާފަށް މެންދަމާ ހަމަޔަށް ވަރަށް ވަރުގަދަ ބޮން އަޅާ، ދެން ފަތިހު ބޮން އަޅާފަ ވަނީ. އެހެންވީމަ ރޭގެ ވާހަކަތައް އަޅުމެން ދައްކާލާއިރުގަ މި ދެން ހަނގުރާމަ ފެށިގެން މި ހިސާބަށް އައިރުގަ މި ހަމަލާތައް އެންމެ ވަރުގަދަކޮށް އީރާނަށް އަމާޒުވި ރޭ ރެޔަކީ އެހެންނޫންތޯ؟ މި ފަހުގެ ތާރީހަށް ބަލާލާފަ. މިހާތަނަށް ދިން އެންމެ ވަރުގަދަ ހަމަލާތައް ދީފަ ވަނީ ރޭ. ދެން އަޅުމެންނަށް ހަމަ އެކި އެކި އަނެއް މަންސަތަކުން އަޅުމެންނަށް ހަމަ މި ލިބެމުންދާ މައުލޫމާތުތަކަށް ބަލާލާއިރުގަ 48 އަހަރު ވަންދެން އެހެން ހަނގުރާމަތައް ވެސް ކޮށްފަ އެބަވޭ. އެހެންނޫންތޯ؟ މި މެދުއިރުމަތީގެ ބައެއް ގައުމުތަކާ ކޮށްފަވާއިރުގަ ހަނގުރާމަ ވިން ވެފައެއް ނުވޭ. އެހެންނޫންތޯ؟ ވަކި ހިސާބަކުން މި އޮންނަނީ ހަމަ ފެއިލް ވެފަ. މިސާލަކަށް އަޅުމެން ހަމަ ފަލަސްތީން ބެލި ކަމުގަ ވިޔަސް ނޫނިއްޔާމު އަޅުމެން އަފްޣާނިސްތާން ބެލި ކަމުގަ ވިޔަސް ވެސް، މި ލެބަނާން ބެލި ކަމުގަ ވިޔަސް، އިރާގު ބެލި ކަމުގަ ވިޔަސް ވެސް އަޅުމެންނަށް މި ތާރީހު އެބަ ތަކުރާރު ވެގެން އެބަ އާދޭ. އެހެންނޫންތޯ؟ ދެން މިހާރުގެ މި ހަނގުރާމަ ތެރޭ ބަލާލާއިރުގަ އީރާންގެ އިތުރުން ލުބްނާންގެ ހިޒްބުއްލާ. އެހެންނޫންތޯ؟ ދެން މި ގޮސް އަދި ލުބްނާންގެ ހިޒްބުއްލާއާ ޔަމަނުގެ ހޫތީން ވެސް މިހާރު އޮތީ އިސްރާއީލަށް ހަމަލާ ދިނުމަށްޓަކާ ވަރަށް ބޮޑަށް ގުޅިފަ މިއޮތީ އީރާން. އަދި މިހާރު އިރާގުގެ ހަމަ މިއޮތް އަނެއް ޕްރޯ އިރާނިއަން އެހެންނޫންތޯ؟ މި ސަރަހައްދުން ވެސް މިދަނީ ހަމަލާތައް އިތުރު ކުރަމުން. އިސްރާއީލަށް އެންމެ ބޮޑަށް ނުރައްކާ ކުރާނީ ކޮން ބައެއްތޯ މީގެ ތެރޭ؟ މިހާރު އެންމެ ކައިރީގަ މިއޮތީ ކޮން ބައެއްތޯ ހަގީގަތުގަ އިސްރާއީލަށް މި ބޮޑަށް ހަމަލާ ދެވޭނެ ގޮތަކަށް ބަލާއިރު؟ ތި ފާހަގަކުރެއްވި މި ބައެއް ޖަމާއަތްތައް، މި އެއީ މި މިސާލަކަށް އިޒްރޭލުން ހަނގުރާމަ ކުރާ ކޮންޏަކަށް ގައުމެއް ނޫން. އެމީހުން މި ހަނގުރާމަ ކުރީ ޖަމާއަތަކަށް. މިސާލަކަށް ހަމާސް ބަލި ކުރެވިފައެއް ނެތް އަދި މިހާތަނަށް. އިޒްރޭލާ މި ލުބްނާންގެ ހިޒްބުއްލާއާ ދެމެދު މައިގަނޑު ބޮޑު ތިން ހަނގުރާމަ ކޮށްފަވާއިރު، އެ ހަނގުރާމަ ވެސް އެމީހުންނަށް ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. ހަމަ އެ ހުރިހާ ފަހަރަކު ވެސް ހިޒްބުއްލާ ކާމިޔާބު ކޮށްފަވަނީ. އެއީ ލުބްނާންގެ ސަރަހައްދުތަކުން އެމީހުން ފަހަތަށް ޖައްސާފަ، އެމީހުން އައި ސަރަހައްދަށް ފޮނުވާލުން އެއީ ކާމިޔާބީތަކެއް. އެހެންވީމަ، މި ދެން އޮތީ މި ޔަމަންގެ ހޫސީންގެ ވާހަކަ. 2015 ވަނަ އަހަރުން ފެށިގެން، 2014ގަ އެމީހުން ޔަމަންގެ ވެރިކަން ވައްޓާލާފަ ވެރިކަމަށް އެރީ. އަދި މިހާތަނަށް އެމީހުން ބަލި ކުރެވިފައެއް ނުވޭ. އަރަބި ކޯލިޝަނެއް ހަދައިގެން މުޅި ޔަމަން ސުންނާފަތި ކުރީ ވެސް ހޫސީން ބަލި ނުކުރެވުނު. އެހެންވީމަ މި ގައުމަކާ އަދި ކިރިޔާ ކުރިމަތި އިޒްރޭލް. އެއީ އީރާން. އެހެންވީމަ މި އެ ހަނގުރާމައެއްގެ އެކަން ފާހަގަކޮށްލީމަ އަޅުގަނޑު މި ވާހަކަ މެންޝަން ކުރީ. ދެން މި ލުބްނާން މި ވާގޮތަކީ އިޒްރާއީލަށް އިންވެގެން މި އޮންނަނީ. އޮންނައިރުގަ އަޅުގަނޑަށް މިހާރު އެބަ ރިޕޯޓްތައް ލިބޭ ހިޒްބުއްލާގެ މި ހަމަލާތައް ވަރުގަދަ ކުރަމުން އެމީހުން ކުރިއަށް ޖެހެމުން ދާތަން. އިޒްރާއީލް އެންމެ ބިރުގަންނަ ކަމަކީ އެއްގައުމަކުން އިޒްރާއީލްގެ ތެރެއަށް ވަދެގަނެގެން ހަމަލާތައް ދީފަ އެމީހުން ބަލިކޮށްފާނެތީ. އެހެންވީމަ އެއީ އެންމެ ބޮޑު ބިރު. މިސާލަކަށް ޔަމަންގެ ހޫސީން ވެސް ދުރުގަ ތިބެގެން މިސައިލް ފޮނުވަނީ. މި އީރާނުން ވެސް ހަމަ އެމީހުން އަމިއްލަ ފަސްގަނޑުގަ ތިބެގެން އަދި ހަމަލާ ދެނީ. ދޭއިރުގަ ކޮށްލާ ވަރު އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް. ދެން ހިޒްބުއްލާ މިފަހަރު އޮތީ ވަރަށް ވަރުގަދަ. މިދިޔަ ދެ އަހަރު އެމީހުން ތައްޔާރު. އެ ތައްޔާރުވީކީ މި ތަމްރީން އެކަނި ހަދައިގެނެއް ނޫން. ހަތިޔާރު ހޯދި، މިސައިލް ހޯދި، އެމީހުން ޑްރޯން ހޯދި، ވަރަށް އާދަޔާ ހިލާފު ސަޕްރައިޒިން ހަމަލާތަކެއް އެމީހުން އެބަ ދޭ. އަޅުގަނޑުމެންނަށް މިހާރު އެބަ ފެނޭ އެމީހުން ކުރިއަށް ޖެހެމުން ދާތަން. އެކަމާ ގުޅިގެން މި އިޒްރާއިލްގެ ވެރިން ވެސް ވަރަށް ކަންތައް ބޮޑުވެގެން، ދެން ކުރާނެ ކަމެއް ނޭނގިގެން މިހާރު އުޅޭތަން ފެނޭ. އެހެންވީމަ، މި އެމީހުން އީރާނަށްވުރެ ބޮޑަށް މި އިޒްރާއިލް ބިރުގަންނަނީ ހިޒްބުއްލާ ދެކެ. އެއީ މި ދެންނެވި، އެއީ އެމީހުންނާ އެންމެ ގާތުން ހަމަލާދޭ ބަޔަކަށް ވެފަ އެއްގައުމަގުން އަރާ އިޒްރާއިލް ހިފާފާނެތީ. އެ ބިރު އެމީހުންނަށް އޮތީ. އެހެންވީމަ އެންމެ ބޮޑު ނުރައްކަލެއް ކަމަށް އެމީހުން ދެކެނީ. ދެން މި ހިތަށް އަރަނީ މިސާލަކަށް މިހާރު އެ މި ލުބްނާންގެ މި ހިޒްބުއްލާއިން އެގޮތަށް ހަނގުރާމަ ފަށާފި އެއްކަލަ އީރާންގެ ބަދަލުގަ އެދިމާލަށް މިސްރާބު ޖަހާފާނެތޯ، ހަނގުރާމައިގެ އޮއެވަރު ބަދަލުވެގެން ހިނގާދާނެތޯ، ނޫނަމަ މި ކައިރި މުސްތަގްބަލެއްގަ އެބަ ފެނޭތޯ މި ހަނގުރާމަ ނިމި އެއްކަލަ ސުލްހައިގެ މޭޒަށް އަރާ މި މަޝްވަރާތައް ފަށާފާނެ ކަހަލަ ކުލަވަރެއް؟ މި ސުލްހައަކީ ދެން ހަނގުރާމަ ހުއްޓާލުމަށް ކުރެވޭ މަސައްކަތްތައް ދެން ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެންނަށް ފެނޭ ދެން އީރާނުގެ ރައްދު ހަމަލާތައް ވަރުގަދަވެގެން ލިބޭ ގެއްލުންތައް ބޮޑުވީމަ އެމީހުންނަށް އީރާނުގެ އާރާ ބާރު ފެނި އެމީހުން އީރާނުގެ ގެންގުޅޭ މޮޅު ހަތިޔާރު، މި ކުރިން ނުފެންނަ ހަތިޔާރު އަނެއްކާ ކޮންމެ ރެޔަކު މުޅިން ތަފާތު ހަތިޔާރުތަކެއް އެބަ ބޭނުންކުރޭ. އެހެންވީމަ، މި އެކަމާ ގުޅިގެން ކަމަށް ބޮޑަށް ބެލެވެނީ އީރާނު ހުއްޓުވަން މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން 2024 ވަނަ އަހަރުގެ ޖޫން މަހު އެ ކުރި 12 ދުވަހުގެ ހަނގުރާމަ. ތިންވަނަ ވީ ދުވަހު އިޒްރާއިލުން އެދިއްޖެ އެމެރިކާ ކިބައިން އީރާނު ހުއްޓުވާދޭށޭ. ތިންވަނަ ވީ ދުވަހު. ހަތްވަނަ ވީ ދުވަހު އެމީހުން އަމާން ދީފި. މިފަހަރު މިއޮތީ އެމެރިކާޔާ މި އިޒްރާއިލް ގުޅިގެން އީރާނަށް ހަމަލާ ދޭން ފަށާފަ، އީރާނުން ރައްދު ހަމަލާ މިދެނީ. އެހެންވީމަ، އީރާނުން މި ބުނަނީ 2025 ކަލޭމެން ހެދީ މިހެންނޭ. އަނެއްކާ މިފަހަރު ހަމަލާ ދޭން ފެށިއިރުގަވެސް ޖެނީވާގެ ވާހަކަތައް ކުރިއަށް ދިޔަ. އެއްބަސްވުމުގެ ޑްރާފްޓް ހަދާފަ، އޭގެ ޓެކްނިކަލް ޑިސްކަޝަން ވިއެނާ ބާއްވަން ތާވަލްކޮށްފަ އޮއްވާ ހޮނިހިރު ދުވަހު ހަމަލާ ދިނީ. އެއީ ފެބްރުއަރީ 28. އެހެންވީމަ، މިހާރު ދެން އީރާނު އިތުބާރު ކުރާ މި ގައުމެއް ޕާކިސްތާނަކީ. ޕާކިސްތާނު މެދުވެރިވެގެން ކޮންމެސް ވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެހެންނަމަވެސް ވާހަކައެއް ނޫން ދެކެވެނީ. ހަމައެކަނި މެސެޖް ބަދަލުކޮށް. އެމެރިކާއިން ދޭ މެސެޖެއް ޕާކިސްތާން ރައްދުކޮށްދެނީ އީރާނަށް. އީރާނުން ދޭ މެސެޖެއް އެމެރިކާއަށް ރައްދުކޮށްދެނީ. އެ ހާލަތުގަ އަދި އޮތީ ވާހަކައެއް ނުދެކެވޭ. އެހެންވީމަ، ހަމަލާތައް ހުއްޓާލުމުގެ އެއްބަސްވުމެއް އައިސްދާނެ ކަމަކަށް ނުވަތަ އަތުވެދާނެ ކަމަކަށް ގަބޫލެއް ނުކުރާ އަވަހަކަށް. ސައިފް، ދެން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަދާ ހާމަކޮށްދިނުމަށްޓަކާ ތި ވަޑައިގެން ދެއްވާ އަޅުމެންނަށް ތި މައުލޫމާތު ހިއްސާ ކުރެއްވީ. ދެން ވަރަށް ގާތުން ބަލަމުން ޖެހޭ ކަމެއް މި ކަމަކީ. އެހެންނޫންތޯ؟ އަޅުމެންގެ އިޤްތިޞާދާ ވެސް އަދި ދުނިޔޭގެ ހަމަ ގިނަ ގައުމުތަކުގެ އިޤްތިޞާދާ ވަރަށް ބޮޑަށް ގުޅިފަވާ ކަމެއް މި ކަމަކީ. އެހެންނޫންތޯ؟ ދެން އެހެންވީމަ އަޅުމެން ވެސް އުއްމީދު ކުރަނީ ހަމަ ވީހާވެސް އަވަހަކަށް މި ހަނގުރާމަ ނިމުމަކަށް އައުން އިނގޭތޯ. ދެން މީގަ ހަމަ އަޅުމެންނަށް ފާހަގަކުރަން މި ތިން ފަރާތުން ވެސް ބަހުގެ ހަމަލާތައް ވަރަށް ވަރުގަދަ، ދެމުންދާ ހަމަލާތަކަށް ވުރެ ބޮޑަށް އަދި ބަހުގެ ހަމަލާތައް މާ ވަރުގަދަކޮށް ދަނީ. ދެން އާންމު ގޮތެއްގަ މި ކަހަލަ ހަނގުރާމަތަކުގަ އަޅުމެންނަށް މިހާރު ދެން މި ޑިޖިޓަލް ޒަމާނެއްގަ އެހެންތޯ މި ބޮޑަށް ފެންނަ އެއްކަމަކީ މި ބޮޑަށް ބަހުގެ ހަމަލާތަކާ މި ވީޑިއޯ ކްލިޕްތަކުން ދޭ ހަމަލާތަކާ މި ކަހަލަ ކަންކަން ވަރަށް ވަރުގަދަ އެހެންތޯ ތިން ފަރާތުގެ ވެސް. ދެން މި އަޅުމެން ދެން ހަމަ މި ކޮށްލި ސުވާލުތަކުގެ މައިގަނޑު ގޮތެއްގަ މި ވަގުތުގެ އަޕްޑޭޓްތަކަށް އަޅުމެން މި ބަލާލީ. ދެން މި އިޤްތިޞާދަށް ބަލާލާއިރުގަ މި ކިހާ ވަރެއްގެ ބޮޑު އަނެއް އިމްޕެކްޓެއް އައިސްދާނެ ކަމަށް ބެލެވޭތޯ އަދި ކުރިއަށް އޮތް ތަނަށް؟ އެއީ އަޅުމެންނަށް އަބަދުވެސް ކުރެވޭ ސުވާލެއް އެހެންނޫންތޯ؟ އެހެންވީމަ، ބަލަމާ ހިނގާ ދެއްތޯ ކިހިނެއްކަން ދާނީ މި ހަނގުރާމަ ކުރިއަށް ދާ ގޮތަކުން އަޅުމެންނަށް މި އެނބުރުންތައް ހުރި ގޮތް އިނގޭނެ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ސައިފް އަދި ސެފް އަޅުމެންނާއެކު ވަޑައިގެން ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ.